సార్ హాయ్ సార్. హైదరాబాద్ రీల్ చూసి మరి వచ్చినాను. థ్యాంక్ యూ సార్. సార్ ఓన్లీ కుండ బిర్యానీ సార్. చికెన్ లేదా? బ్యాంబు చికెన్ ఉంది, బ్యాంబు బిర్యానీ అయిపోయింది. అదే సార్ చెప్తుంది. బ్యాంబు చికెన్ ఒకటి ఉంది, కుండ బిర్యానీ ఉంది సార్. కుండ బిర్యానీ ఎన్నిమంటారు సార్? సింగిల్ పర్సన్ ఒకటి 20 ఇచ్చేయమంటారు. ఓకే సార్, ఒక 5 minutes సార్. బ్యాంబు బిర్యానీ, బ్యాంబు చికెన్, బ్యాంబు ప్రాన్స్, పాట్ బిర్యానీ అన్నీ ఒకటి పార్సల్. లేదు ఓన్లీ పార్సల్. బ్యాంబు బిర్యానీ ఒకటి 500 సార్, ఇద్దరు సరిపోతుంది. 2 పార్సలా? అది అయిపోయిన తర్వాత 2 బ్యాంబు బిర్యానీ కూడా పార్సల్. అవును, 3 బ్యాంబు బిర్యానీ పార్సల్.